올렸다 내렸다 하면서
애기야, 물 마셔. 다 마셨어? 애기야, 물 더 안 마실래? 응. 뭐가 이렇게 떨어졌지? 기다리세요. 애기야. 애기야, 똥봉투 가지러 가자. 아니, 똥봉투 저기 있어. 똥봉투 가지러 가야 돼. 너 똥 쌌잖아. 애기 이리 와. 너 버리고 간다. 안녕, 애기야. 애기야, 안녕. 어떤 거지? 애기야, 이리 와. 똥 주스러 갑시다. 엄청 잘 안에 이렇게 삽도 들어있어요.
여기였나? 여기 있다. 벌써 개미랑 파리가. 너무 귀엽다. 이게 또 물 마실래? 안 먹어. 이끼 똥을 버리고 갑시다. 이끼 공원 한 바퀴 더 돌까?
괜찮아? 애기야, 물 마시러 갈까? 왜 그러지? 괜찮아? 애기야, 괜찮아? 그래, 뭐가 들어갔어? 애기 언니 좀 봐봐. 괜찮아? 야, 이거 뭐 묻었다. 물 마시러 가자. 일로. 야! 뭐, 먹지 마. 이리 와. 물 좀 마셔. 물 더 안 마셔, 애기야? 괜찮아?
빨리 좀 가. 아, 진짜. 여기 오리 있네. 넌 안 보이지? 또 건넌다고요? 애기야. 언니 깜짝 놀랐잖아. 가자. 짝짓기 한다.
야, 뭘 주워 먹었지 너?